세라예요. 많이 컸죠. 꽁지도 올라가고 엄청 많이 컸어요. 글쎄 모이도 잘 먹고 보이시죠? 요 아래는 제가 이제 비닐을 이렇게 해갖고 비닐만 버려주고 있거든요. 근데 엄청 많이 컸어요. 글쎄 엄청 많이 컸어요. 소리도 신기하게 낸답니다. 많이 컸죠? 꽁지도 올라갔죠? 꽁지도 꽤 올라가고 세레마야 세레마. 꽁지도 꽤 올라가고 그 다음에 많이 컸어요. 손에 올라와 있죠? 작죠? 작아요. 사이즈가 상당히 작아요. 보통 이제 횟대에 올라가고 그러는데 사이즈가 상당히 작습니다. 꽁지도 많이 컸고 그리고 보시면 손에서 잘 안 내려와요. 근데 손에 올라가면 손에선 잘 안 내려와요. 안녕하세요. 안녕하세요. 많이 컸어요. 손에선 잘 안 내려와요. 그리고 여기 보시면 얘네들은 지금 아주 세라 이제 손에선 잘 안 내려. 균형 감각도 아주 좋고 그래서 손에서 잘 안 내려옵니다. 근데 얘네들은 여기에서 지금 알을 열심히 깨먹고 있어요. 제가 안 보면 알을 다 깨먹고 있어요. 청개, 뭐 백봉오골개 알을 살짝 깨먹고 있거든요. 근데 아무튼 조만간 이제 흐르는 닭장을 제가 하나 주문해서 알을 낳는 녀석은 그쪽으로 옮겨놨다가 알을 낳으면 다시 이쪽으로 옮겨 놓을 예정입니다. 암탉이 많다 보니 주로 알을 깬 녀석들이 암탉이에요. 암탉. 그래서 청개가 좀 안 깨더라고요. 청개가 좀 안 깨고 백봉들은 아주 잘 깨고 있어요. 지금 안 보면 모양은 다 틀리게 생겼죠. 안 보면은 다 깨고 그래갖고 아무튼 흐르는 닭장에 알을 낳을 녀석이 딱 소리를 내면서 보이거든요. 그러면 그 닭장에 옮겨 놓을 생각입니다. 백봉 수컷이 지금 세라가 오니까 뭔가 해갖고 지금 그러는 거예요. 새예요, 새. 손에 딱 올라와 앉아있죠? 그리고 그닥 크지도 않아요. 그닥 크지 않죠? 꽁지도 길었고 아주 예쁘답니다. 아주 예뻐요. 똑똑해요. 나름 똑똑하답니다. 제가 계란 노린자를 딱 깨면 알아요. 계란 노린자 줄도 알더라고요. 그리고 손에서 올라오면 안 내려갑니다. 이렇게. 그리고 얘는 응가를 많이 하는 편이 아니에요. 세라는 응가를 그닥 많이 하지 않습니다. 백봉이나 얘네들은 응가를 많이 해요. 얘네는 많이 하는데 세레마는 세상에서 가장 작은 닭이죠. 3개월이 넘어 이제 다음 달 정도 4개월이 넘으면 알을 낳더라고요. 제가 보니까 일반적으로 4개월 넘으면 얘네들도 이제 4개월 넘어서 안에서는 알을 낳더라고요. 초란이죠. 제일 처음 낳은 알. 그래서 세레마도 다음 달쯤 알을 낳지 않을까 싶습니다. 알을 낳으면 또 보여드리고요. 세레마 수컷이 예쁜 수컷이 있는 수컷 암컷이 낳은 알이 있으신 분들은 연락을 주셨으면 합니다. 제가 짝을 맞출까 싶어서요. 귀엽긴 한데 한 마리라. 아무튼 유정란을 낳아야 되겠죠. 닭은 유정란이 훨씬 맛이 고소하고 훨씬 맛있답니다. 일반적으로 한 마리가 낳은 알은 약간 맛이 덜해요. 유정란에 비하면. 그러니까 암수가 낳은 알이 훨씬 좋은 거죠. 귀엽죠? 절대로 안 내려요. 어깨 위까지, 지금 어깨 위까지 올라왔죠. 어깨 위까지 올라왔어요. 어깨 위에 있어요. 지금. 어깨 위까지 올라와서 절대 안 내려옵니다. 세라는. 아무튼 여러분들도 부화기에서 부화해서 한번 키워보시기 바랍니다. 세라 보세요. 안 내려요. 안 내려. 어깨에 딱 올라가 있어요. 지금. 아무튼 털도 무지 부드럽고 근데 열심히 뭔가를 어깨에서 좀 쪼아먹고 있습니다. 내려오세요. 내려. 세라 내려. 또 내려왔죠? 보세요. 또 내려왔죠? 근데 어깨 위로 또 걸어서 올라가고 있어요. 열심히 걸어 어깨가 마음에 드는 거예요. 어깨 위에 지금 올라가 있어요. 어깨 위에 올라가 있어요. 아이고 거기 있으면 어떡해. 어깨가 지금 마음에 드는 균형 감각이 워낙 좋아서 닭은 세라는 웬만해서 떨어지지 않아요. 그래서 세라 말 키워보실 만도 합니다. 웬만해서 제가 움직여도 잘 안 떨어져요.
그리고 뭐 저를 그게 쪼거나 하지도 않고 하니까 그게. 근데 눈은 조심하셔야 돼요. 얘네들이 눈을 잘 쪼는 편이에요. 그리고 부리가 생각보다 강합니다. 그래서 수컷이 톡 쪼면 살짝 피부가 벗겨질 수 있어요. 근데 한 2, 3일이면 낫긴 한데 아무튼 얘네를 만지실 때는 눈을 조심해서, 그러니까 제 눈이죠. 그거 조심하셔야 돼요. 잘못하면은 쪼이면 큰일 납니다. 얘네들이 눈을 싸울 때 눈을 주로 잘 쪼아서. 내려봐, 내려봐. 어깨 올라오지 마. 내려와, 내려와, 내려와. 손을 넣으면 딱 내려와요. 딱 내려오죠. 작죠? 아이고 귀엽네. 작아요, 작아요. 이 청개가 뭔가 신기한 거예요. 신기해. 얘네들이 뭔가 신기한 거예요. 세라야, 세라. 세라란다, 세라. 세라야, 세라. 균형을 잘 잡아서 절대로 안 떨어집니다. 삐빅, 삐빅. 안녕하세요. 안녕하세요. 세라예요. 세상에서 가장 작은 닭. 세레마랍니다. 껌딱지죠? 손에서 절대 떨어지지 않죠. 한 마리를 키워보실만 해요, 닭은. 아무튼 귀엽답니다. 얘네 얼굴도 다 틀리게 생겼었는데 그닥 크지 않아요. 청개가 좀 크고 나머지는 아주 작아요. 한 750g 정도 될까? 나머지는 작습니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 안녕하세요. 세라예요. 또 걸어서 어깨로 올라가게요? 또 올라가? 감사합니다.